여러분, 세상 모든 것들이 그렇다. 되게 어렵게만 느껴지고 되게 대단하게만 느껴지는데 대부분 사람들은 그렇게 안 해. 그래서 실패하는 거야. 이 세상은 무한 경쟁 사회잖아. 아니다. 그들만의 경쟁 사회예요. 잘 생각해봐. 전 국민이 누구나 거쳐간다는 이 통과 의례 같은 수능에서도 열심히 하는 사람이 여러분 반에 몇 명 있었어. 그게 세상이야. 이게 세상의 압축만이야. 대부분은 처음부터 포기해요. 대부분 다 처음부터 포기해요. 그래서 하려는 의지를 가진 사람은 극소수예요. 마치 개미 얘기하죠. 개미들 100마리 모아놓으면 그 중에서 30%만 일하고 70%는 논대잖아. 근데 그 참 웃긴 게 그 30% 일하는 애들만 집단을 새롭게 형성했더니 그 안에 70%는 또 논대요. 그거랑은 뭐 완벽하게 같은 비유는 아니겠지만 이 세상은 하고자 하는 의지를 가지고 있는 사람들만의 리그예요. 금수저만의 리그 웃기지 마세요. 그거는 그렇게 하기가 싫은 사람들이 세상에 자기의 부족함을 탓하기 위해서 만들어낸 이야기에 불과합니다. 여러분, 무슨 금수저의 세상입니까? 아닙니다. 절대 그렇지 않습니다. 안 할 뿐입니다. 지레 겁을 먹고 나는 열심히 해도 안 된다라는 얘기 많이 들으니 나는 인생의 실패자야 라고 시작을 하고 대부분 아무것도 하지 않습니다. 여러분, 수업 시간에 열심히 선생님 말씀 잘 들어라, 그게 어른들의 잔소리가 아니고 적극적으로 살아가라는 얘기예요. 그게 수업에 동참하라는 얘기야. 그게 시험을 잘 보기 위해서 수업에 동참하라가 아니라니까. 인생 자체를 항상 그런 태도로 살아야 된다고. 방관자로 살지 마요. 그럼 항상 사회에 불만밖에 없어져요. 사회를 이끌어가지 못하거든요. 쫓아가야 되거든요. 방관하는 거 되게 중요한 이야기인데 여러분 봐요. 진짜 중요한 얘기인데 진짜 중요해요. 여러분, 우리가 고등학교 2학년 때, 고등학교 1학년 때, 고등학교 3학년 때 우리 학습 창 시절에 만점 받는 애들의 모습을 우리 교실에서 생각해봐. 걔네들이 잘 들어봐. 걔네들은 누가 정리해준 걸 보고 정리해준 거 외워서 만점 받았어? 아니면 걔네들은 스스로가 정리가 돼? 나 되게 중요한 얘기를 하고 있거든요. 여러분, 만점 받는 애들은 자기가 알고 있는 개념을 정리할 수 있는 애들이라서 걔네들 스스로 예를 들어서 정승지의 정리를 만들 수 있는 애들이에요. 여러분들이 바라고 있는 그 기적은요, 남들이 입에다가 꾸역꾸역 쳐 넣어주는 그거를 포스트잇에다 적거나 노트에다 적어준 그거를 외우는 거는 한계가 있는 거예요. 여러분이 만들어야 되는 거예요. 그 최종적인 결론. 스케줄이 정해져 있는 게 아니에요. 몇 월 달에 뭐가 가고 몇 월 달에 뭐가 가고 몇 월 달에 뭐가 가고가 아니라니까. 모든 거는 여러분 스스로가 느끼는 거예요. 여러분 인생 전체도 여러분이 느끼는 거라고. 제일 잘못된 말 중에서 하나가 뭐냐면 이미 성공한 사람들이 유튜브에 청년들을 데려놓고 성공 강연을 하죠. 거기에 대해서 느낄 점이 상당히 많고 좋은 점도 상당히 많지만 부작용도 있다라는 얘기가 나오긴 하잖아. 그게 무슨 말이냐면 성공하는 사람들은 그걸 보고 성공하는 건 아니에요. 자기가 느낀 거예요. 삶의 태도를 어떻게 가야 되겠구나를 그 수많은 시행착오를 겪어서 느낀 게 그때 생기는 거야. 그걸 가지고 얘기하는 거지. 그 사람들이 이미 성공한 사람들이 A와 B를 겨루고 있으면 A를 택하십시오. B와 C를 겨루고 있으면 C를 택하십시오. 그걸 그대로 따가 했더니 저도 성공했습니다가 아니라고. 이미 수학적인 개념을 가지고 있는 사람들이 여러분한테 이렇게 풀면 됩니다 라는 거를 듣고 여러분도 똑같이 푼다고 여러분이 풀 수 있을 것 같아요? 아니야. 여러분 스스로가 그걸 느껴야 된다고. 인생은 이렇게 살아야 되는구나. 인생의 본질은 이거고 미분이의 본질이 이거구나를 여러분이 느껴야 되고, 그 느끼기 전까지는 반드시 고통이라는 과정이 수반된다고요. 근데 여러분들은, 사람은 누구나 마찬가지지만 그 고통을 피하고 싶거든. 그래서 뭔가 새로운 신기루가 있지 않을까, 사막에서 오아시스가 있지 않을까, 그래서 그걸 막 찾게 된다고. 그리고 그런 심리를 내가 흔히 얘기하는 나쁜 어른들은
그것을 이용하게 되어 있다고요. 여러분이 정리해야지 그게 진짜 정리예요. 그런 날이 와요. 공부하다 보면 여러 번 실패를 겪다 보면 이게 그 과정 거치지 않고 누군가가 겪었던 실패를 정리한 걸 가지고 여러분이 만들어진다고? 웃기지 마요, 정말. 불가능한 얘기예요. 그거는 공부뿐만 아니라 이 세상 자체가 그렇게 생겨버렸어요. 그 과정 자체가 공부라는 거야. 빠른 길. 남들이 2번 풀었을 때 나는 1번 풀고 갈 수 있는 길. 남들은 모의고사 문제집을 10회 풀었는데 나는 3회 만에 끝낼 수 있는 길. 그런 게 있다라고 착각하지 마시라고. 모든 어른들은 그 과정을 겪었기 때문에, 여러분이 그럴 거라는 사실 자체를 알고 있기 때문에 그런 모습대로 여러분에게 향기로운 막 향수를 여러분에게 뿌려댈 거라고요. 그게 위험하다는 거예요. 그래서 제가 말씀드립니다. 그래서 성공하는 방법 이런 책 하나도 읽을 필요 없고 자기가 겪어요. 그래야지 느끼지. 공부도 다 똑같아요. 누가 겪어봤던 시행착오를 정리해준다. 웃기지 말라고. 여러분이 반드시 느껴야지 그게 어떤 이야기인지 충분히 본질적으로 느낄 수 있다는 그 과정을 피나는 연습이라고 우리가 이야기를 하는 거죠. 빠르게 올라요. 이렇게 안 올라요. 이렇게 오를 것 같지, 수학 성적이. No. 이렇게 올라요. 정말. 갑자기 올라요. 이게 사람들은 기적이라 그러는데 원래 그렇게 올라요. 이렇게 갑자기 이렇게 안 올라. 오늘 공부한다고 올라요? 안 오르잖아요. 여러분의 취준 시간은 다 지우는 시간입니다. 다 못 지우면 자지 마십시오. 아니면 대학을 포기하거나 아니면 목표를 낮추거나. 이 세상에서 제일 나쁜 일이 목표는 높은데 실천을 안 하는 거예요. 꿈은 있는데 실천을 안 하는 거예요. 그렇지만 불행한 인생이 어디 있습니까? 평생 고통스럽게 산다고. 차라리 목표를 낮춰버리라. 그러면 인생 자체가 행복하다. 어차피 우리가 지금 하고 있는 게 다 인생의 행복을 위해서 하는 거 아니에요? 왜 목표를 높여놓고 하지도 않을 걸 가지고 왜 스스로를 괴롭히냐. 그러지 마요. 여러분이 그 목표를 무조건 이뤄야 돼. 나는 무조건 이런 학교에 가야 돼. 그럼 거기에 대한 내 점수가 이건데 나 이 학교를 가야 돼. 그런 갭이 있잖아. 그걸 하기 위해서 오늘 다 지워야 되거든. 오늘 놓치면 내일도 놓쳐요. 내일 모레 놓치고. 그럼 보나마나 1년이 그냥 망한다고. 다시 재수하거나 다시 삼수하거나 해야 된다고. 아니면 군대를 가거나 아니면 결혼을 하거나. 그거밖에 없다고. 어차피 1년은 망치는 거야. 지우지 못하고 자는 순간은 끝나는 거라고. 오늘이 안 되는데 내일이 어떻게 돼요? 내일이 안 되는데 내일 모레가 어떻게 되냐고. 무조건 다 지우고 잔다라는 생각을 갖는 거죠. 그래서 아침부터 공부하게 되는 여러분 스스로를 발견할 수 있을 거예요.